ไปเลย ยังไม่ได้อยู่ตรงนี้ ไม่ รอ ไปไปไป ไปเลย บอสนก พงศกร เฮ็ดแล้ว ลูกสาวอ๊ะอายบ่ได้มาเที่ยวนำเทื่อเดียว เกือบบ่ฮู้ทางกลับฝั่งประเทศไทยเนาะ มีสาวน้อยสาวในจากประเทศลาว ติดตามข้ามฝั่งมาส่งฮอดที่ประเทศไทยพี้เลย โอ้โห งานนี้จะมีครั้งที่สองหรือบ่ ไปที่เมืองบ่อแตน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ขอทักทายสบายดี FC ของบอสนก พงศกร แห่งวงเสียงวิหค FC ของบอสนุ ทั้งสองบอสใหญ่หัวเรือใหญ่ ลอยลูกลอยหลานสาวเข้ามาเที่ยวฝั่งลาว มาบ้านของพระเอกเบนซ์ โอ้ย การมาครั้งนี้ก็คือว่าแปลกหูแปลกตา บ่คือครั้งก่อน ครั้งก่อนตอนพาครอบครัวมาเที่ยวเวียงจันทน์ แล้วก็ไปวังเวียง ตอนนั้นไปฮอดเมืองเฟืองบ่ ก็คือบ่คัก บ่คักบ่ม่วนเลยทุกคนเอ้ย เพราะว่าไปทั้งครอบครัว บ่มีเวลาแบบไปเที่ยวกันหลาย แต่ว่าครั้งนี้นี่นะ บ่ได้ไปเที่ยวธรรมชาติหม่องใดเลย อยู่แต่เฮือนของพระเอกเบนซ์ แต่ว่าม่วนกุ๊บ วัวเป็นโตกินกันสองมื้อสองคืน ป๊าดโธ่ นอกจากจะมีหมอลำนำกันแล้ว ก็สิมีสาวๆ เมืองบ่อแตนเด้ โอ้ย สาวๆ คนใดก็ขาวจั๊วะอวบอึม ท่านผู้ชม บอสนก บอสนุ กับทีมงานเสียงวิหค ป๊าด ผู้สาวสองคนสามคน ผู้ชายห้าหกคน ญาติกันฟ้อนคู่กัน ม่วนอึกกระทึกครึกโครม ส่ำนั้นคิดว่าจะจบ มันบ่ได้จบเด้ ตอนจะเดินทางกลับประเทศไทย น้องๆ เหล่านั้นนะ สาวๆ เมืองบ่อแตน ย่างมาส่งฮอดท่าข้ามน้ำเหือง ก็คิดว่าจะส่งส่ำนั้นละเพียงพอ บ่เลย นั่งเฮือข้ามมาส่งผู้บ่าวอุดรอีกตื่ม ย่างขึ้นจากด่าน บ่มีการปั๊มพาสปอร์ตพาสเปดหยังใด ย่างขึ้นมาแล้วก็ย่างไปหาหม่องจอดรถ ไปส่งฮอดหม่องจอดรถพุ้นเลย ท่านผู้ชมเอ้ย เพราะว่าอยู่เขตนั้นแถวนั้นมันไปมาหาสู่กันง่าย บ่จำเป็นต้องมีเจ้าหน้าที่มานั่งกำกับอยู่หน้าด่าน คือด่านใหญ่น้ำของเด้ อันนี้มันเป็นห้วยน้อยๆ กว้างประมาณ 6-7 เมตร ใช้เฮือแล้วก็ใช้ไม้ทอ ทอเฮือ พายเฮือข้ามไป 5-6 บ้านก็ฮอดแล้ว ก็ขึ้นย่างกันไปส่ำบ้านเดียวกัน ส่ำเมืองเดียวกัน ส่วนใหญ่อยู่เขตนั้นแล้ว อดีตเป็นบ้านเดียวกันหมด ในเมื่อแบ่งออกเป็นคนละประเทศ ต่างฝ่ายต่างใช้ชื่อเดียวกันได้บ้านนะ ใช้ชื่อ ส่วนใหญ่แล้วจะใช้ชื่อเดียวกัน แต่คนละประเทศ แต่ถามว่าเป็นคนชุมชนเดียวกันบ่ เป็นคนบ้านเดียวกัน สมัยก่อน ญาติพี่น้องเดียวกัน บางคนก็อยู่ทางฝั่งนั้น บางคนอยู่ทางฝั่งนี้ แต่ว่าพ่อแม่ต้นตระกูลเดียวกัน ปู่ย่าตายายอันเดียวกัน แต่กี้มันเป็นเมืองเดียวกัน เขตเดียวกัน แล้วถูกแบ่งออกนี่ ท่านผู้ชมเอ้ย โอ้ย สนุกสนาน เพราะว่าอยู่บ่อนแนวนี้ เจ้าหน้าที่ตำรวจเขาเจ้าก็ฮู้ดีว่า เขาเจ้าเป็นพี่เป็นน้องกัน บ้านเดียวกัน แต่กี้เป็นเขตเดียวกัน สิมากับจำกัดบ่ให้เขาไปมาหาสู่กัน ต้องได้ตรวจบัตรเข้มงวด มันก็เป็นไปบ่ได้ บางทีกับพ่อเฒ่าอยู่ทางฝั่งลาว พ่อปู่แม่ย่าทางฝั่งลาว ลูกสาวก็อยู่ทางฝั่งไทย สิเฮ็ดแนวใด ก็เลยว่า เปิดแบบเป็นแบบวัฒนธรรมเลยท่านผู้ชม เปิดแบบหย่อนยาน บ่จำเป็นต้องได้กวดค้นขันกันหลาย แต่ว่าถ้าหากว่าเข้าไปแล้ว กายบ้านแห่งนี้ไป กายหมู่บ้านแห่งนี้ไปแท้ เขาสิกวดเข้มงวดแท้ อยู่บริเวณหมู่บ้านทางฝั่งนั้นฝั่งนี้ บ่ให้ออกจากบ้านนี่นะ สามารถข้ามมาได้ กินข้าวกินน้ำกินเหล้ากินยากันได้ปกติเลยเขตนั้นนะ โอ้โห คันบอสนกบอสนุบ่ไปนี่ เฮาก็บ่ได้เห็นภาพบรรยากาศเหล่านั้น รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ขออนุญาตเจ้าของคลิปเด้อ บ่ว่าจะเป็นคลิปจากบอสนก พงศกร คลิปจากบริการแม็ก ไปชมพร้อมๆ กันเลย กลับฝั่งไทยครับ ตอนนี้น้องๆ มาส่งสองรอบ สองรอบ รอบแรกมันเต็มแล้ว เลยบ่กล้าลงไป บ่กล้าขึ้นกะว่าแน่ แม่ยายนุย้าน นี่ เจ้าของย้านก็บ่ เจ้าของย้านเดี๋ยวมาหาตู้เขาเสย แต่แม่นล่ะ เจ้าของเป็นภูตแม่น้ำโขง สิย้านเนี่ยเป็นน้ำมูอยู่หั่น สิกะว่าดู ครับพี่น้อง มาพูดน้ำโขง บรรยากาศแบบดีแฮง โอ้ย บ่ทันได้อยากกลับอยู่ดอกครับพี่น้อง ว่าอยากไกลจากหน้าเวลาเพิ่นมาไล่ บ่อยากไกลจากพี่น้องเวลานั้นเพิ่นวันมา งานเลี้ยงก็ต้องมีการเลิกลาเป็นธรรมดาพี่น้องครับ เออ แต่กว่าสิเลิกลาได้ก็บ่ธรรมดาดอก กว่าสิเลิกลาได้บ่ทันได้นอนอยู่ โอ้ย เออ อยู่ไสก็นอนบ่หลับ ว่ามันเป็นนำภูมิเจ้าที่เจ้าทาง มันเป็นนำเจ้าของ เออ พี่น้อง เขาเอิ้นแม่น้ำหยังก่อ พระเอกเบน แม่น้ำเหือง น้ำเหืองครับ เป็นแม่น้ำเหือง น้ำเหือง ครับ อยู่บ่อแตนเด้อ บ่อแตน บ่อแตน แม่น มาเด้อครับพี่น้อง บ่มีแตน บ่มีแต่ตอ บินสวนกัน สวนไปสวนมาอยู่ อันนี้ฝั่งไทย อันนี้ฝั่งไทย ฝั่งไทย ครับ อันนี้ฝั่งลาว เออ มนต์รักริมฝั่งเหียม เหือง เหียง มนต์รักริมฝั่งเหือง ปลาเฮาบัดนี้ มนต์รักริมฝั่งเหือง เดินทาง เอาถือไหวบ่น่ะ มึงจะไปกรุงเทพฯมื้อใดนี่ ฮะ ถือไหวบ่น่ะ เอาถือมาส่งเด้อ น้องๆเขามาส่งเนี่ย เออ นี่ล่ะ ผู้เดินทางในแต่ละวัน แล้ววันที่ 4 ครับ เมื่อได้แม่ สวัสดีครับ ครับ สำบายดี พระเอกเบนก็มาส่งบัดนี้พี่น้อง ผมบอกว่าสาม สี่ เฮ้ย ม่วนหลาย ม่วนหลาย พี่น้อง ม่วนหลาย นี่คือไทยกะไลขนถือเก้าอี้เนาะ ระวังเด้อ โอ้ย ลูกสาวไปโรงเรียน เอานี่ครับ แป๊มกันเหมือนอีกทีนี่ เอาหมอลำตัวเนี่ย ครับผม อ้าว ข้ามมาแล้วจ้า เป็นอย่างนี้ เปลวเว้ย เปลว เห็นบ่ล่ะ ลูกสาวบ่มากะ โอ้ย แมวบ่อยู่กะหนูเต้น ได้โอกาสได้เวลาเฉิดฉายเต็มที่ ป๊า เจ้าภาพก็คือพระเอกเบนซ์ ต้อนรับขับสู้ พาหัวหน้าวงม่วนกุ๊บ โอ้โหย ทุกคนก็คงจะเห็นแล้วแหละ บอสนก บอสนกเอาลงนั่นนะ ว่ามันม่วนขนาดใด เคยเห็นเขาเจ้าไปกินหลิ้นอยู่ฝั่งไทยว่าม่วนแล้ว มาเจอการหลิ้นอยู่ฝั่งลาว ยิ่งม่วนกันไปใหญ่ สรุปรวมแล้วนะ ผู้ใดเนาะมาติดตามบอสนก พงศกรกับบอสนุนี่ บ่มีทางว่าสิมีความทุกข์ มีแต่ความสุขไปหน้า โอ้โหย คนที่มีความทุกข์ใจสิขาดและทุกข์ใจนะ ได้มาเบิ่งคลิปวิดีโอของบอสนก บอสนุที่ไปเที่ยวลาว หายทุกข์หายโศกทันทีทันใด มีแต่ฮอยยิ้ม ท่านผู้ชมเอ้ยเนาะ อ้าว อันนี้ก็เอามาฝากเอามาต้อน การลอยลูกสาวหลานสาวมาเที่ยวลาวครั้งที่สอง ก็ถือว่าประสบผลสำเร็จ ได้สาวลาวกลับคืนมานำตั้งว่าสองคนพุ้นน่ะ ตายตาย ท่านผู้ชมเอ้ย เอา คนละหนึ่งไลค์หนึ่งแชร์ พ้อกันใหม่ในคลิปหน้า บ่เว้ายาวแล้วเด้อทุกคน สบายดี